너가 생기 있어졌어. 예전보다. 그런 것 같아요. 왜냐면 예전에는 복잡한 얘기 듣는 걸 좋아했거든요. 되게 인간의 어떤 그런 복잡한 얘기가 흥미로웠는데 좀 나한테 좀 부정적인 얘기 안 했으면 좋겠어요. 그냥 좋은 얘기만 듣고 좋은 얘기만 듣고 웃고 그러고 일을 하는 게 훨씬 저한테 좀 더 도움이 되는 것 같아요. 나 그거는 딱 20대 때 멋있는 것 같아. 또 그럴 감성이 있나 봐요. 그러니까 나이에. 어렸을 때는 그래도 멋있어. 반항하고. 근데 우리 나이에서 반항하고